여러분, 쟤는 누군가 하셨죠? 솔직히. 아니에요? 제가 뭐라고요? 아, 그죠? 제가 머리도 막 자르고 염색도 막 해가지고 왜 제가 이렇게 했는지는 다음 곡에 아실 수 있을 건데요. 그때 한번 설명을 드릴게요. 그래서 여러분들이 뭐지? 원래는 제가 좀 밀고 있는 이미지가 포카혼타스처럼 머리가 길고 생머리에 약간 이런 모습을 생각하셨을 텐데 혹시 지난번 TBC 가요 아카데미에 제가 왔었는데 그때도 계신 분 있으신가요? 있어요? 반갑습니다. 반갑습니다. 또 뵙게 돼서 영광이고요. 또 제가 이렇게 중간에 여러분들 노래 교실 하고 있는데 제가 중간에 이렇게 노래를 또 맡게 돼서 너무 영광이고 다음으로 들려드릴 곡은 그 불후의 명곡의 장윤정 선배님 편에 나왔던 노래인데요. 그 스타킹이라는 곡이에요. 그래서 되게 약간 매력적인 곡? 그래서 그 신나는 곡을 여러분들께 들려드리려고 하는데 어떻게 준비가 되셨나요? 알겠습니다. 그러면은 열심히 제가 신나게 해보겠습니다. 호응 많이 해주세요. 순진한 마음도 어리숙한 마음도 울리며
어떻게 제가 중간에 한번 개사를 해봤는데 엄청나게 웃겼나요? 아니 제가 늘 어느 공간에 갔을 때 그 부분을 좀 바꾸는 편인데 아 여기는 어떻게 넣어야 될까 하다가 그냥 속사포 랩으로 해버렸는데 괜찮았나요? 네! 이렇게 했는데 괜찮았나요? 감사합니다. 저 물 한 잔만 먹겠습니다. 한 입만. 감사합니다. 제가 다음으로 들려드릴 곡은 저의 그 트로트 첫 곡, 처음 트로트로 낸 그 곡인데 내 사랑 바보라는 곡이에요. 그래서 여러분들이 좀 생소하지만 저의 곡을 기억해 주셨으면 하는 마음에 한 구간을 따라해 주셨으면 좋겠는데 바보를 외쳐주시면 되거든요. 좀 마음속에 오늘 보니까 이제 어머니 분들이 많이 오셨는데 남편분이 가끔 열받게 할 때 있잖아요. 그럴 때 바보 외치고 싶은 그 마음으로 그 노래를 기억한다? 라고 생각하고 함께 외쳐주시면 좋을 것 같은데 제가 한번 알려드리겠습니다. 또 여기 아카데미니까 또 엄청 잘 배우실 거라고 생각됩니다. 당신은 바보 내 사랑 바보 눈치코치 하나 없는 바보 이렇게 했는데요. 그 중간에 바보 3개 들어갔잖아요. 그 부분을 바보 이렇게 외쳐주시면 됩니다. 한번 연습 한번 해볼까요? 당신은 바보! 내 누가 그냥 저한테 바보라고 한 건 아니죠? 너무 모범 답안이었습니다. 한번 다시 해볼게요. 당신은 바보! 내 사랑 바보! 눈치코치 하나 없는 바보! 와 너무 좋습니다. 와 진짜 역시 아카데미 우리 노래하시는 분들은 정말 머리도 비상하시고 너무 목소리도 좋으시고 너무 잘하십니다. 그러면은 바로 들려드리도록 하겠습니다. 많이 불러주세요.
아직 곡이 끝나지 않았는데 앵콜을. 아유, 너무 감사합니다. 어떠셨어요? 이 노래 재밌죠? 네. 남편분들이 이 곡을 쓰신 분이 그 2AM의 창민인데요. 이창민 선배님인데 그 선배님의 어머니가 자꾸 이제 아버지한테 아유 이놈의 남편 잘생긴 거밖에 없어가지고 이래서 탄생된 가사라고 하더라고요. 그래서 이 노래 여러분들 연습하셔서 해봐도 너무너무 재밌을 것 같아요. 노래 너무 좋지 않나요? 네! 감사합니다. 그러면 다음으로는 또 많이들 공감해 주실 것 같은데 제가 이번에 이 머리를 이렇게 뭐라고 할까요? 잘라버리고 볶고 막 다 이렇게 탈색을 해버린 이유는 바로 호르몬 때문이었는데요. 호르몬의 감정 때문에 이제 호르몬 때문에 감정이 오르락 내리락 하는 그런 시기를 작년에 막 겪다가 아 이게 왜 그런 걸까 짜증난다 막 이러다가 그래 호르몬으로 한번 노래를 내보자 이래가지고 이제 호르몬 노래를 내게 됐는데 엄마도 그렇고 아빠도 그렇고 다들 이제 막 뭐 남성 호르몬이 많이 나오네 여성 호르몬이 많이 나오네 이런 얘기들 많이 하시잖아요. 호르몬이 이제 바뀌는 시기니까. 그래서 남녀노소 많이 공감을 해주실 것 같아서 이 노래를 이제 쓰게 됐어요. 그래서 약간 호르몬 약간 이렇게 하실 수 있는데 일단 제목은 호르몬이 뭐예요. 그래서 저는 뭐야 저게 이렇게 또 하실 그런 반응이 너무 재밌어서 이 곡을 이렇게 호르몬이 뭐라고 지었는데 말장난으로 약간 호르몬이 뭐 이런 식으로 약간 해석을 한 거고요. 노래 들어보시면 가사도 재밌으니까 재밌게 들어주셨으면 좋겠습니다. 들려드릴게요. 저의 신곡이에요. 3년 만에 제가 나와서 열심히 준비했습니다. 네, 그래서 3년 만에 나와서 이거를 열심히 잘 준비했으니까요. 여러분 가사에도 집중해 주시고 많이 스트리밍 해주세요. 감사합니다. Let's go! 내 호르몬이 엉망진창이야. 왜 눈물이 핑
어떠셨어요? 이 노래 웃기죠? 재밌죠? 와, 그래서- 잠시만요. 네. 아니 안녕하세요. 오랜만에 이렇게 뵙겠습니다. 네, 예. 안녕하세요. 예전에 저기 그 방송국에서 대결 상대로 그 화요일 맞아요. 화요일 밤은 좀- 화요일밤이 좋아라는 방송 프로그램에서 대결을 해갖고 제가 아주 그냥 졌어요. 네, 노래방 점수 대결이었는데 87점인가 나왔어. 그래서 아 나는 가수의 소질이 없나 생각했는데 또 여기서 만나게 돼서 너무나 반갑고 너무나 인형 같고 예쁘죠? 네, 저 안 물어봤어요 우리 형님한테. 여기다가 물어봤어. 아무튼 근데 저도 인정합니다. 너무나 예쁘고 또 팬분들도 오늘 많이 오셨나봐요. 그죠? 이쪽에 이렇게 흔들고 계신 분도 팬분들도 계시고 해서 인기가 많은 가수분들이 오셨는데 제가 궁금한 게 있어요. 예전에 네. 아이돌도 하시고 네. 이제 미스트롯도 잘 되셨잖아요. 네. 근데 지금 이제 또 트로트 이 활동을 하시면서 네. 후회한 적이 있어요 혹시? 후회한 적은 없고 더 보람찬 일이 있었던 것 같아요. 거기 이제 아이돌이나 이런 생활할 때보다? 네, 왜냐면 아이돌 할 때는 좀 갇혀 있고 뭔가 나를 좀 이렇게 누르는 느낌이 있었는데 무대에서도 마찬가지. 그렇죠. 네, 정해진 것만 열심히 했었는데 지금은 뭐 여기 상하수 마음대로 왔다 갔다 해도 되고 막 멘트도 그냥 맞아요. 네, 구수하게. 자유롭게 네. 자유롭게 이렇게 쳐도 너무 좋은 시선으로 봐주시니까. 그리고 또 네. 저희 이제 어머니들은 너무 다 예뻐해주고 박수도 아끼지 않게 쳐줘요. 네, 그리고 막 춤도 춰주시고 저기 황홀임도 해주셨어요. 아 그래요? 저분은 확실히 아까 최대성이라고 했더니 바로 바꾸셨네. 아이고 예 그렇습니다. 아무튼 정말 열심히 활동을 하고 계시고 그래도 저도 트로트 가수를 하면서 보고 있지만 정말 잘 오셨다라고 생각이 돼요. 그래서 앞으로도 우리 황호림 씨만의 색깔로 네. 호르몬이 뭐니 뭐 네. 그 노래를 열심히 활동하셔가지고 잘 되면 좋겠고 또 네. 궁금한 게 또 뮤지컬 배우로도 또 활동을 하고 계신다고. 그럼 이제 뮤지컬 이번에 좀 계획이 있나요? 공연 계획? 뮤지컬은 오디션을 계속 보는데 떨어지고 있습니다. 이거 또 이게 삶이죠. 이거 또 내가 괜한 걸 물어봤네. 또 참말로. 괜히 떨어졌는데 제가 괜히 물어봐가지고 또 그렇게 됐는데 그래도 큰 박수 한번 주세요. 자 앞으로 그게 있어요. 대구 TBC 왔다 가면은 네. 그 한 해가 잘 풀린다는 또 소문이 있어요. 오, 그런 것 같아요. 그거 제가 만들어낸 소문인데 일단은 오시면 잘 풀려요. 맞아요. 저도 한 4년, 5년 전에 한 번 왔었는데 와, 그거 진짜 오랜만에 왔네요. 그때 이제 미스트롯 2 나오자마자 바로 온 거라서 그때부터 아주 막 열심히 활동을 했었던 기억이 있어요. 아무튼 우림 씨를 또 제가 오랜만에 봤고 또 오늘 좋은 노래를 또 들려드리고 있으니까 마지막 곡 또 청해 들어야 되겠죠? 자, 마지막 곡 뭘 준비하셨나요? 마지막 곡은 세 곡 다 약간 모르는 곡이라서 좀 그래요? 아쉬울 것 같아서 네. 10분 내로 준비했습니다. 이야, 제대로 준비해. 트롯 가수면 10분 내로 정도는 부를 줄 알아야 또 가수지 않겠습니까? 다시 한 번 더 큰 박수를 한번 부탁드리겠습니다. 박수 주세요. 네. 제 멘트 여러분 10분 내로 많이 알고 계시니까 많이 그냥 목소리 내셔서 따라 불러주셔도 너무 좀 좋을 것 같아요. 오늘 만나 뵙게 돼서 너무 영광이었고요. 오늘 하루를 2026년 4월 28일을 기억하며 황우림을 만났었다. 호르몬이 뭐니 뭐. 약간 이렇게 주문을 외치고 싶은데 저를 많이 기억해 주셨으면 좋겠고요. 앞으로 건강하시고 행복한 일만 가득하셨으면 좋겠습니다. 노래 주세요!
저기 뭐야 그냥 무반주로 미운산에 기억하시나요? 미운산에 한번 불러드리도록 하겠습니다. 박수. 감사합니다. 순진한 내 가슴에 돌을 던진 사내야 미운 사내 미운 사내 얄미운 사내야. 감사합니다 여러분. 오늘 즐거운 시간 되셨길 바라면서 저는 이만 물러나겠습니다. 감사합니다. 자, 멋진 무대 보여주신 우리 황우림님께 다시 한번 큰 박수 부탁드리겠습니다. 짝짝짝짝. 아, 너무나 상큼하다 그죠? 죄송해요. 저기 칼라 TV고 저는 약간 흑